బాబాయ్ ఈ రోజైతే పాలకొల్లు ఉన్న పల్నాడు సుబాని బిర్యానీ పాయింట్ కి అయితే వచ్చేసాం. ఇంకా దీని అడ్రస్ వచ్చేసరికి పాలకొల్లు రైల్వే స్టేషన్ రోడ్ లో దేశాలమ్మ గుడి దాటిన తర్వాత అయితే ఉంటుందండి. వీళ్ళ దగ్గర మటన్ బిర్యానీ, చికెన్ బిర్యానీతో పాటు పలావ్ కూడా అయితే ఉంటుంది. ఇంకా మేమైతే ముందుగా ఒక కచ్చా దమ్ బిర్యానీ అయితే ఇమ్మని చెప్పేసాం. ఒక చికెన్ ఫ్రై పీస్ పలావ్ ఒకటి చెప్పేసాం. ఇంకా ముందుగా అయితే చికెన్ ఫ్రై పీస్ పలావ్ అయితే తెచ్చేసారు. దాన్ని అయితే ఇంకా టేస్ట్ అయితే చేసేసాం. ఇంకా ఒక చికెన్ ముక్క అయితే తీసుకుని అలాగే రైస్ లో నంచుకుని కలుపుకుని తింటే ఉందండి. టేస్ట్ అయితే అదిరిపోయింది. ఇంకా తర్వాత అయితే ఆ కచ్చా దమ్ బిర్యానీ అయితే తీసుకొచ్చేసారు. దాన్ని అయితే మా బాయిగడ్ అయితే టేస్ట్ అయితే చేసాడు. టేస్ట్ ఎలా ఉందరా మాయా అంటే ముక్క అయితే సాఫ్ట్ గా ఉంది, టేస్ట్ చాలా బాగుంది అన్నాడు. ఇలాంటి మోర్ ఫుడీ వీడియోస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకుని ఫాలో అవ్వండి.